హాయ్ వ్యూవర్స్. వాతావరణంలో అకస్మాత్తుగా మార్పులు వస్తూ ఉన్నాయి. దానివల్లే అమెరికాలో కావచ్చు, చైనాలో కావచ్చు, మన దేశంలో కావచ్చు, ఇంకా చాలా దేశాల్లో కావచ్చు ఊహించినటువంటి పెను ప్రమాదాలు, వరదలా, వర్షాలా, కొండ చర్యలు విరిగి పడతాలా, భూకంపాలా అండ్ భారీ ఎండల ఊహించలేకపోతా ఉన్నాం. అసలు ఎప్పుడు ఏ రకంగా మారుతుంది ఏంటో తెలియటంలా. తాజాగా బెంగళూరులో ఈరోజు మార్నింగ్ 7:09:36 ఈ బెంగళూరుకు సంబంధించేసి ఈ ఉత్తర ఈశాన్య ప్రాంతమైనటువంటి చిక్బల్లాపుర ఓకే, సబ్జెక్టు కరెక్షన్ కొంచెం వాడు అటు ఇటు ఉండొచ్చు, ఓకేనా. అక్కడ వచ్చేసి భూమిలో 11 కిలోమీటర్ల లోతున భూమిని పైనుంచి కిందకు వెళ్ళినట్టయితే మొత్తం 11 కిలోమీటర్ల లోతున అక్కడ భూకంప కేంద్రం ఉంది. అక్కడ వచ్చేసి ఈ ప్రకంపనలు రావటం జరిగింది. ఈ నేషనల్ సెంటర్ ఫర్ సిస్మాలజీ వాళ్ళు చెప్పిన దాని ప్రకారం ఈ భూకంప తీవ్రత రిక్టర్ స్కేల్ మీద 3.3గా నమోదవటం జరిగింది. 3.3. అయితే అదృష్టం కొద్దీ ఎవరికి ప్రాణ నష్టం కానీ ఆస్తి నష్టం కానీ సంభవించాల. కానీ ప్రజలు మాత్రం భయాందోళనలతో అంతా కూడా పరుగులు తీశారు బయటికి. ఇది జరిగింది. ఇక నిన్న ఇక్కడ కాలిఫోర్నియాలో ఉన్నటువంటి పెట్రోలియా టౌన్లో వచ్చేసి అక్కడ వచ్చేసి భారీ భూకంపం, అక్కడ వచ్చేసరికి రిక్టర్ స్కేల్ మీద 6.2గా నమోదవటం జరిగింది. అటు అమెరికాలో స్టిల్ ఏ ఒక ఉత్పాతాలు సంభవిస్తూనే ఉన్నాయి. మన దగ్గర వచ్చేసి నెమ్మదిగా జర్కులు ఇవ్వటం మొదలెడుతూ ఉంది. సో హ్యాపీగా ఉన్న రోజు సంతోషంగా బ్రతకండి. అలా అని చెప్పేసి విచ్చలవిడికి ఖర్చు చేయమని కాదు, విచ్చలవిడికి ఏది పడితే చేయమని కూడా కాదు. సంతోషంగా ఉండండి. రేపు ఎలా ఉండిద్దో, ఈరోజు ఎలా ఉండిద్దో వద్దు. ఉన్నంతలో హ్యాపీగా బతకండి. మీ అనుకున్న వాళ్ళని, నా అనుకున్న వాళ్ళని సంతోషంగా ఉంచండి. మీరు సంతోషంగా ఉండండి. ఉన్నంతలో గొప్పగా జీవించండి. ఎందుకు ఎప్పుడో ఏదో జరిగిద్దని చెప్పేసి లేనిపోయినటువంటి భ్రమలు, లేదంటే లేనిపోయిన భయాలు, ఇంకా ఏదేదో దాచుకోవటాలు. చక్కగా మీరు బాగుండండి, 10 మందిని బాగు చేయండి.